సో అలా అతుక్కోకుండా మనం ఎంత కోటింగ్ ఇచ్చినప్పటికీ కూడా కొందరిలో మాత్రము ఈ మెష్ అనేది ఒకవేళ అతుక్కున్నట్లయితే మనకు ఈ పేగులాగున్న పైప్ కాస్త ఎక్కడో ఒక చోట కింకింగ్ అంటాం, అంటే ఇలాగున్న పైప్ కాస్త ఎక్కడన్నా బ్లాక్ అయిపోయినట్టు ఇట్లా మడత పడిపోయినా లేదా ట్విస్ట్ అయిపోయి కింక్ అయిపోయినా, అట్లాంటి కండిషన్స్లో మనకు పేగుల్లో కొంచెం బ్లాక్ అయిపోయి కొందరిలో మనకు కొంచెం వాంతుల్లాగా రావడము లేదా కడుపు బాగా ఉబ్బినట్టు ఉండడము, మోషన్కి కానీ గ్యాస్ అనేది పాస్ కాకుండా ఈ ప్రాబ్లమ్స్ అనేది గమనించవచ్చు.